بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ﷲ އަހަރުމެންގެ ކައިރިއަށް ފޮނުއްވެވި، އަހަރުމެން އެންމެންގެ ގާތަށް ފޮނުއްވެވި، ޖިންނީންނާއި އިންސީންގެ ގާތަށް ފޮނުއްވެވި މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާއި، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަދި މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާއި އުޚްތުން، މިތަނަށް ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރުންނާއި ގާތުން މި ޖަލްސާގަ އަޑު އައްސަވާ އެންމެހާ ބޭފުޅުން، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކޮންމެއަކަސް އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ތިބޭފުޅުންނަށް އަރުވާނީ ޅެންބައިތެއް. އެ ޅެންބައިތުގަ ހިމެނިގެން ވަނީ، ނެތޭ މޮޅު އެއްކަމެއް ވެވިފަ، އަބުރު ވެރިޔަކު ކަމަށް ވެވިފަ، ތިމާގެ މަސައްކަތުން ނޫނީ ދިމާލަށް ބާރު ލިބިދާނެ. އަޅުގަނޑު ދަންނަވާނީ ޝައްކެއް ވެސް ނެތް، ކުޑަވެސް ޝައްކެއް ނެތް، އެމީހެއްގެ މަސައްކަތުން ނޫނީ އެމީހަކަށް ކުރިއެރުމެއް ނުލިބޭނެ. އެހެން ވީމަ، އަޅުގަނޑުމެން މި އަޙްމަދު މޫސާ ފަހަތްޕުޅުން މި ދުވަން ޖެހެނީ، ނުވަތަ އަޙްމަދު މޫސާ ގައިގަ ފިރުމަން ޖެހެނީ، ނުވަތަ އަޙްމަދު މޫސާ އުޅޭ ގޮތަކަށް އުޅެން މި ޖެހެނީ، ނުވަތަ އަޙްމަދު މޫސާ ވިދާޅުވާ ގޮތަކަށް ކަންތައް ކުރަން މި ޖެހެނީ. އެއީ އަޙްމަދު މޫސާއަކީ ފިސާރި ކެރޭ، ފިސާރި ކެރިގެން މަސައްކަތް ކުރާ، އޭނާގެ އަބުރާ ޢިއްޒަތް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރާ، މިރަށުގެ އެންމެހާ ތަރައްޤީގެ ހުރިހާ ރޮނގެއްގަ ކުރިއެރުމަށްޓަކާ، ކުރިއެރުވުމަށްޓަކާ މަސައްކަތްފުޅު ކުރައްވަވާ ހީވާގި މުރާލި ކެރޭ ކައްޕިއެއް. އެހެން ވީމާ އަޅުގަނޑުމެން މި ޖެހެނީ އެމަނިކުފާނުގެ ނުވަތަ އެބޭފުޅާގެ ފަހަތްޕުޅުގަ ތިބޭން. އަޅުގަނޑުމެން އަޒުމަކަށް ގުޑުމެއް އަރުވާލައިގެން ނުވާނެ. އަޅުގަނޑުމެން ފިސާރި ކެތްތެރިކަމާ ސާބިތުކަމާ އެކުގަ އަޅުގަނޑުމެންގެ އޮޑި ބީހުނަ ނުދީ އަހަރުމެން ޖެހޭނެ ފިސާރި ކަމަރު ބަނދެލައިގެން ނުގުޑާ ފަދަ އަޒުމެއްގަ ފިސާރި ވަރުހުރި ޖޯޝަކުން ކަމަރު ބަނދެލައިގެން ފިސާރި ވަރުގަދަ ޗޭނުތަކަކުން ގެތިގެން އަހަރުމެން ޖެހޭނެ އުޅެން. އެހެން ނޫނިޔަކާ އަހަރުމެންނަކަށް ނުވާނެ. މިހާރު ވަރަށް ގިނަ ފަނިތައް، ފަނިފަކުސަތައް އެބަ އުޅޭ މި ރަށުގަ ވެސް. ހުވަވާނި ފަދަ އެއްޗިހި ވަރަށް ގިނަ. އެހެންމަ ބައެއް ބޭފުޅުން ތިބޭނެ ވަރަށް ގަދައަށް ވިހަވާ ކުދިން. ވިހަވާ ބޭފުޅުން ކޮންމެސް ކޮންމެސް ވިސްނައްޗޭ، ހުވަވާންޏަކު ނުޖެހެއްޗޭ. އޭގެ ވާފަރަކަށް ވެސް ނުޖެހެއްޗޭ. މިހާރު ބައެއް ބޭފުޅުން ހަމަ ކަހާ، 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 ހުވަވާނި ޖެހިގެން ކަހާ، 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 ހަލާކުވެގެން އެބަދޭ. އެހެންވީމަ ކޮންމެވެސް ކޮންމެވެސް މި ގަސްތަކުގަ އަޅާފަ ހުރި ހުވަވާންޏާ އެއްޗިއްސާ ދޭތެރޭ ވިސްނާތި. އަޅުގަނޑު މި ދަންނަވަނީ އަޙްމަދު މޫސާޔާ އަޙްމަދު މޫސާގެ ފަހަތްޕުޅުގަ އިސްވެ މި އުޅުއްވާ ބޭފުޅުންނަކީ އާދަޔާ ޚިލާފު ބައެކޭ. ރޭނިދި ނުނިދާ އެބޭފުޅުން އެ ކުރައްވަވާ ހިންމަތާ މިންނަތަށް ހަމަ ސާބަހޭ. އަޅުގަނޑު މިހިރީ ފިސާރި ކެރިގެން ނުކުމެ، އަޅުގަނޑުގެ ގަޔަކު ހަމަގައިމުވެސް ހުވަވާންޏެއް ޖެހުނަކަ ނުދޭނަން. އެ ހުވަވާނި ދެކެ އަހަރެން ވެސް ބިރުގަނޭ. އެއީ އަޅުގަނޑުގެ ގައިގަ ވެސް ފިން ނަގާނެ. ބައެއްފަހަރު އަޅުގަނޑަށް ވެސް ހަމަ ފިން ނަގާފަދަ ވާފަށަކުން ވެސް ޖެހިދާނެ. އަޅުގަނޑު ވެސް އެބަދަން، ގެއިން ވެސް އެބަ ނުކުންނަން، މަގުމަތީގަ ވެސް އެބަ ހިނގަން. އެހެންވީމަ އަޅުގަނޑުގެ ގައިގަ ހަމަ އެބަ ޖެހޭ. އެހެން ނަމަވެސް، ވާނެ ގޮތަކީ ވިސްނާގެން އުޅެންޏާ އެކަމުން ސަލާމަތް ވާނެ. ދެން އޮތް ގޮތަކީ އަޅުގަނޑަށް އެނގޭ ކަމަކީ، ކުޅަނދުރު ފޮތެއްޔަކަށް އޮއްގާ އުކަންޏާ އެ ކުޅަނދުރު ނުދާނެ ނުހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ފިސާރި ކެރިގެން ދާނަން އަރާ މިހިރީ. އަޅުގަނޑު ދަންނަވާތީ އަޅުގަނޑަކީ ކުޅަނދުރު ފޮތެއްޔެކޭ. އަޅުގަނޑުގެ ގަޔަށް އޮއްގާ އުކީމައޭ އަޅުގަނޑު މިހާ ފޯރި ގަދަވަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލާތީ އަޅުގަނޑު ފަދަ މީހަކަށް ކޮންމެ، މީގަ ތިއްބެވި ކޮންމެ ބޭފުޅަކާ، މީ ޕީއެންސީގަ ތިއްބެވި ކޮންމެ އަންހެން ބޭފުޅަކާ ފިރިހެން ބޭފުޅަކާ ވެސް ވެވަޑައިގަންނަވާށޭ. ކޮންމެ ހިތްވަރު އެލުވާ ނުލައްޗޭ. އަޅުގަނޑުމެން ބޭނުމީ ތަރައްޤީ. ތަރައްޤީއަށް ތަނަކަށް ގެނެވެނީ، ތަރައްޤީއާ ތަމައްދުނުގަ އަހަރުމެންނަށް ހިފަހައްޓައިގެން ތިބެވޭނީ، އަހަރުމެން ފިސާރި ޖޯޝާ ފޯރިއާ އެކުގަ ނުގުޑާ ފަދަ އަޒުމެއްގަ ހިތްވަރާ އެކު މަސައްކަތްކޮށްގެން. ކޮންމެސް ކޮންމެސް ތިބޭފުޅުން ހަނދުމަފުޅު ބަހައްޓަވާތި. މީ އަދި ފެށުމެއް. މިހާރު އެއޮތީ ކީކޭ ބުނާނީ؟ ހަލީލައްތަ ތިކުދިން ކައިރީގަ މިބުނަނީ ވަރަށް ބޮޑު އެއްޗެއް. ހަލީލައްތަ ތިކުދިން ކައިރީގަ މިބުނަނީ ވަރަށް ބޮޑު އެއްޗެއް. ކޭލަކުނު ފުއްޓަރާ، އިސްދޫ ރަތްގާމުއްޔާ، ކެލާ ކަނުކޮޅާ، ހައްދުންމަތީ ކޮކޮރޮހާ އަރާނެ މޭ ބުނީ ކޯއްޗެއް؟ ތިބޭފުޅުން ޖަވާބު ދެއްވާ. ރަކުއްސާ. އަޅުގަނޑުމެން މި ދަންނަވަނީ، އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އެ ދިމާލުން ރަކުއްސާ ފައްސާލެވޭތޯއޭ. އަޅުގަނޑު މި ދަންނަވަނީ އެތަނުން ބޫމް، ބޫމް، ބޫމް ލާފަ އެއްޗެއް ދާތަން ދެކޭށޭ އަޅުގަނޑުމެން ބޭނުމީ. އެހެންވީމާ ކޮންމެ ހުކުރު ހޯމަ ރެއަކު އަރާ އެތި ފައްސާލަމާ ހިނގާށޭ. އާދެ، އަޅުގަނޑު ކުޑަކޮށް ރޯގާ ޖެހިފަ ހުރުމާ އެކުގަ، އަޅުގަނޑު މާ ދިގު ކުރާކަށް މިރެއަކު ގަސްތެއް ނުކުރަން. އެހެންވީމާ، އަޅުގަނޑު މިހާ ހިސާބުން ތި އެންމެހާ ބޭފުޅުން ހެއްވާލުމަށް ފަހުގަ އަޅުގަނޑު ފައިބާނީ އަދިވެސް ކުޑަ އެތިކޮޅެއް ދަންނަވާލާފަ. މިހާރު ވޯލްޑް ކަޕް މި ތައްޔާރުވަނީ. ވޯލްޑް ކަޕް ތައްޔާރުވަނީ. އަޅުގަނޑަށް އެބަ ފެނޭ ދެ ޓީމު. ކޮންމެ ޓީމަކު އެކަމަކު 11 ބޭފުޅުންނެއް ނެތް. 10 ބޭފުޅުން ތިއްބަވަނީ. ދެން އޮތީ ފެންނަ ނުފެންނައެއް. އެއީ 11. އެހެންވީމަ ތިބޭފުޅުން އައްސަވާ. ގޯލް ކީޕަރު ސާފިޔާ، ސާފިޔާ ޖައްސާލި ބޯޅަ ނާސިހާ، ނާސިހާ ހިފައިގެން ދިޔަ ގޮތަށް ގޮސް ޝެހްނާޒް، ޝެހްނާޒް ޖައްސާލި ބޯޅަ އިބްރާހިމް އަބޫބަކުރު، އިބްރާހިމް އަބޫބަކުރު ޖައްސާލި ބޯޅަ.